2016 제주 들불축제가 새별오름에서 열리고 있는데요. 구주 날씨 속에서도 오늘 불로키가 진행돼 도민과 관광객들이 오름을 뒤덮은 불꽃을 보며 올한해 무사 안녕을 기원했습니다. 박주연 기자입니다. 해발 519m 새별오름 정상에서 솟아오른 불꽃이 하늘을 수놓습니다. 관광객과 도민들이 소원을 담은 대형 달집에 붉은 불꽃이 솟구치고 52만 제곱미터에 이르는 오름이 화염에 휩싸였습니다. 어두운 밤하늘 아래 불화산처럼 타오르는 오름은 색다른 광경을 선사합니다. 비도 오고 안개도 꼈는데요. 불도 많이 피고 예쁘고 멋진 것 같아요. 오름불로키는 소화마를 키우던 중산간 초지에 해묵은 풀과 해충을 없애고 새풀이 돋아나도록 하기 위해 불을 놓던 풍습을 되살린 행사입니다. 올해로 19번째 맞은 이번 축제엔 나흘 동안 도민과 관광객 35만여 명이 찾아 올한해 애군을 털고 좋은 일이 가득하길 기원했습니다. 그래서 올한해다 같이 좋은 생각만 갖고 나쁜 생각들은 다 이렇게 불처럼 다 태워버리고 좋은 일만 가득했으면 좋겠습니다. 강한 바람과 함께 비날씨로 예정보다 1시간 앞당겨 오름 블로키를 실시한 이번 축제에는 공무원과 경찰 등 300여 명과 소방차 20여 대가 진화에 대비했습니다. MBC 뉴스 박주연입니다.